กราบทักทายสบายดีทุกคน สบายดีเนาะ มาพบพ้อกันกับตู้สิทธิ์เช้ามื้อนี้ทุกคนเลยเนาะ ทักทายสบายดีเด้อ อีพ่ออีแม่ ลุงป้าอา เอฟซีทุกท่าน ตอนนี้ตู้สิทธิ์ก็อยู่ในโฮงสีเด้อพี่น้องเอ้ยเนาะ นี่ อยู่กับทีมงานโฮงสีข้าวของยายสอนเพิ่นพี่น้องเอ้ยเนาะ นี่ละเวียกทุกๆมื้อที่ตู้สิทธิ์ ถ้าบ่ได้ไปข้างนอก หรือว่าบ่ได้ไปหาน้องมะนาวเนาะ นี่แหละก็สิอยู่ประจำกับพนักงานเฮาสี่คนนี่แหละพี่น้องเอ้ยเนาะ เอิ้นพนักงานคือว่าน่าฟังเนาะ เอฟซีว่าเนาะ บ่อยากให้เอิ้นลูกน้องเนาะ เอิ้นพนักงานก็ม่วนแน่ นี่เบิ่งกล้องนี่นะ ลาวว่า ตู้เบิ่งกล้องนี่นะ ตู้ ลาวว่า ตู้สิทธิ์มาถ่ายนี่กล้องนี่ บ่ ข้อยอาย ข้อยอาย เพิ่นว่า เอา ก็พาพี่น้องมาเบิ่งภาพบรรยากาศพี่น้องอยู่โฮงสีมื้อนี้เนาะ เพราะว่าบ่ได้ถ่ายให้เบิ่งหลายมื้อแล้วพี่น้องเอ้ยเนาะ มื้อนี้ว่าสิไปหาน้องมะนาวเนาะ ก็เลย ก่อนอื่นก็เลยให้เบิ่งบรรยากาศก่อนนี่ เมื่อก่อนน่ะพี่น้องข้าวเต็มเลยเด้เนาะ ถ้าทุกคนยังจื่อได้เวลาตู้สิทธิ์ถ่ายคลิปนะ ข้าวสิเต็มเลยอยู่นี่ จนฮอดพุ้นแหละ ฮอดหลังคาพุ้นแหละเนาะ ถือว่าบ่อนเมี้ยนข้าวเฮานี่ก็แคบ ถือว่าแคบเลยล่ะพี่น้องเอ้ยเนาะ แต่ว่าตอนนี้เฮาสีก็อยากเบิดแล้วเนาะ ข้าวขายดีปีนี้พี่น้อง มีสองหัวเนาะ เครื่องนี้กับอีกเครื่องหนึ่ง เครื่องนี้นี่เป็นหมอใต้ ชื่อใต้พี่น้องเนาะ ตู้ใต้เพิ่นเป็นคนคุมเครื่องนี้ นี่เพิ่นไปจับข้าวมาถอกใส่ชวดนะเนาะ สองเครื่อง เครื่องหนึ่งต่อสองคน ทุกคนเลยเนาะ เอา หลังจากนั้นก็ มื้อนี้สิพาทุกคนไปอัปเดตเบิ่งเนาะ การขยายโฮงสีของตู้สิทธิ์พี่น้องเอ้ยเนาะ นี่ อันนี้ก็เป็นภาพบรรยากาศอยู่หน้าโฮงสียามเช้าเด้อพี่น้องเด้อ ก็สิมีหลากหลายเนาะ มีรถไถ รถไถลูกค้า แล้วก็รถวีโก้เพิ่นนี่ เพิ่นมาซื้อฮำนี่ อันนี้แม่นรถตลาดน้อยเด้อพี่น้องเด้อ นี่ รถตลาดน้อยเพิ่นมาขายเครื่อง ข้าวต้ม ขนมเนาะพี่น้องเนาะ เออ ดี ก็มีเด็กๆเด็กน้อยนี่แหละ ชาวบ้านเฮานี่แหละ ซื้อซอยเพิ่น เพิ่นก็ใส่แนวกินทั้งหลังรถ เพิ่นก็เลาะขายเด้อพี่น้องเอ้ย เนาะ นี่ กระจกจ่ายเงิน เพิ่นแนมขึ้นมา อ้ายนี่ถ่ายคลิปบ่นี่ เพิ่นว่า อ้ายสิถ่ายคลิปบ่เนาะ โอ้ย ถ่ายคลิปข่อย เพิ่นว่า อ้าว ข่อยจ่ายเงินก่อน เพิ่นว่า นี่ หลังจากจ่ายแล้วก็ไปบาดนี้ นี่ ทางหลังเพิ่นก็แบกไม้มาเลยเด้อพี่น้องเอ้ย ผู้พนักงานอีกอันนั้นก็ได้ เพิ่นแบกไม้มา เพิ่นสิมาต่อเติมโฮงสีนี่ เท่านี้ก็สีแล้วนี่ ลูกค้าคนนี้ สีข้าวแล้ว เมือบาดนี้ มีรถวีโก้คันนี้แม่นเพิ่นมาซื้อฮำนำเด้อพี่น้องเด้อ เห็นบ่ เพิ่นมาเอาถึงที่เลยเด้ เฮาก็มีอีกราคาหนึ่ง ถ้ามาเอาถึงที่เนาะ ตู้สิทธิ์จะขายให้เพิ่นอีกราคาหนึ่งพี่น้องเอ้ยเนาะ เด้เจ้เพิ่น เพิ่นก็มายืนเบิ่งแนมเบิ่งโฮงสีข่อย เบิ่ง ข่อยสิมากวดกาเบิ่งกันนะ ข้าวฮำเจ้าสิงามอยู่บ่ เออ มีอยู่บ่ เพิ่นว่า เออ มี เออ ซื้อ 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 เพิ่นว่า นี่ลูกค้าผู้นี้ก็ตู้สีลาด อันนี้พี่น้อง ถ้าไผจำก็ได้ จะไปหยังตู้ จะมาขายบ่หรือมาสี ถามเพิ่น บ่ มาสีตู้เอ้ย เออ ขี่เข้าในเลย โอเค โอเค เพิ่นว่า คันว่าขายแล้วแม่นเอาลงซิงค์เนาะพี่น้องเนาะ คันว่าสีก็ขี่เข้าในเลยโลด ว่าบอกเพิ่น เพิ่นก็ หลังจากนั้นเพิ่นก็จัด เพิ่นก็ได้ เพิ่นว่า เพิ่นขี่เข้าไปในพุ้นแหละ หลังจากนั้นก็ยายสอนมาขอเงินนี่ จักไปซื้อหยัง ยายสอนนี่ก็ได้ มีแต่ซื้อ ซื้อให้ผู้นั้นผู้นี้ ซื้อให้พนักงานกิน อ่ะ ตัดภาพมาพี่น้องเอ้ย นี่ละ นี่ละ มุมนี่ละ มุมที่ตู้สิทธิ์ขยายออก เห็นบ่ทุกคน เห็นบ่ เด้ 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 ตู้สิทธิ์สิม้างฝานี่ข้างซ้ายนี่ออกเด้ อันนี้บ่อนที่ตู้สิทธิ์ขยายออกเด้นี่ เด้ ตัวก่อไม้น่ะ คือขยายออกก็เด้ เด้ เด้ ตอนช่องว่างนี่ก็คือว่าขยายออกอีกเลยว่ะ เพราะว่ามันอยากลุแล้วเด้ ฝามันอยากลุแล้ว ฝาเก่ามันเลย ตู้สิทธิ์ก็เลยเว้าลมกับแม่ ขยายออกเลยซะว่ะ เนาะ ขยายออก ต่อออกเลย ก็ได้พื้นที่อีกเนาะ ได้บ่อนไว้ข้าวกว้างอีก แต่ว่าก่อเอา บัดนี้มันจังแน่นพี่น้อง ก่อเอาเนาะ ตอนเมื่อก่อนน่ะ ตู้สิทธิ์ใส่เหล็กจอดเอา ใส่เหล็ก ใส่เป็นเหล็กแล้วมันบ่ได้มาตรฐานพี่น้องเนาะ ต้องเอาดินจี่ก่อเอา เห็นบ่ นี่ตอนนี้ทางช่างเพิ่นกำลังเฮ็ดนั่งร้านพี่น้อง นั่งร้านหรือว่านั่งฮ้าน ไป เดี๋ยวตู้สิทธิ์สิพาย่างเข้าไปเบิ่งทางฮอม อันนี้เฮาก็จงฮอมไว้ย่างพี่น้อง เห็นเด้ เป็นฮอม ที่จริงตู้สิทธิ์อยากก่อติดกับเฮือนเลย แต่ว่าเพิ่นว่าขะล้ำ เพิ่นว่า คลำไปสิเนาะ อันก่อติดกับเฮือนบ่ได้ได้ว่ะ โอเค บ่เป็นหยังว่ะ จ่งช่องว่างก็ได้ พี่แหละพี่น้อง เฮ็ดสุดเลยเด้ เฮ็ดสุดเข้ามาพี้เลยพี้ สุดเลย สุดบ่อนขี้แกบออกไปเลยพี้ เด้ ทางหลังก็เป็นบ่อนขี้แกบออก นี่สุดยาวเข้ามาเลย เห็นบ่ ประมาณเมตรหนึ่ง เมตรปลายนี่แหละ นี่ทางหลังนี่ก็แม่นเบิดแหละพี่น้อง ซื้อเบิดแหละเนาะ ตู้สิทธิ์ซื้อไว้เบิดแหละเนาะ เฮือนหลังสีบัวนี่ก็แม่นนี่ ทีแรกว่าสิเฮ็ดก่อติดกับเฮือนเลย แต่ว่าเพิ่นว่าคลำพี่น้อง ก็เลยว่าโอเค บ่เป็นหยัง กะซั่นกะเอาออกมาเซิงนี่เด้ เซิงหลังคาเฮือนสีบัวหั่นก็ได้ว่ะ เพิ่นว่า นี่ตอนนี้เพิ่นกำลังปรึกษากัน ช่างเพิ่นกำลังเฮ็ดนั่งฮ้าน ตู้สิทธิ์ก็เอากาแฟมาเสิร์ฟเพิ่นเนาะ ตัดภาพมาอีกบาดนี้พี่น้อง นี่เห็นบ่ พนักงานตู้สิทธิ์นี่ก็บริการแบบถึงที่เลยได้พี่น้อง แบบว่ามาสีข้าวแล้วก็ย่อซอย ย่อข้าวย่อน้ำขึ้นรถซอย บริการแบบให้แบบคิดฮอดแล้วนะ แบบว่าอยากกินข้าวเบิดไวๆเลย อยากมาสีข้าวนำอีกแล้วนะ เนาะพี่น้องเนาะ ตู้ศิลาดว่า อ้าว ขอบใจเด้อตู้เด้อ เพิ่นว่า ตู้ศิลาดได้นี่ชื่อเพิ่น ขอบใจเด้อ ข่อยเมือก่อน ถามเพิ่น เจ้าเมือได้อยู่บ่ตู้ ได้อยู่ดอก ช่วงนี้บ่ได้ยากดอก เพิ่นว่า ข่อยแก่แต่เก่า โอ้ย แฮงซาวสอบใส่รถจักรนี่นะ เอาไปเมือตู้ ได้ละเมือ บัดนี้ ตู้ศิลาดก็ไปแล้วเพิ่นพู้น นี่ ตอนนี้ลูกค้าก็เริ่มมาแล้วได้พี่น้อง รถไถจอดนี่เริ่มเต็มมาแล้ว อันนี้ถือว่าน้อยได้นี่ ปกตินี่ โอ้ ลูกค้านี่เต็ม ข้าวใหม่นี่ ยามข้าวใหม่ออก หรือว่าเป็นช่วงเทศกาลนี่ รถไถนี่เต็มบ่ได้ทางหน้านี่ทุกคน เนาะ เต็มบ่ได้ทางหน้านี่ รถไถนี่ เห็นบ่ จอดเรียงรายกันเสียละ จนบ่มีบ่อนจอดพู้นนะ เนาะ ว่าได้ก็ได้ เอา นี่ ตัดภาพมาอีกนี่ เบิ่งเพิ่นกำลังเตรียมเหล็ก เตรียมหยังนี่นะทุกคน เตรียมเหล็ก อุปกรณ์เนาะ เพิ่นกำลังเฮ็ดนั่งฮ้าน แล้วเพิ่นสิก่อขึ้นเทิงเด้ มันก่อยากได้บัดนี้ ต้องเฮ็ดนั่งฮ้านก่อขึ้น ถือว่าเอาดินจี่เลยก่อกะพี่น้อง บ่เอาดินบล็อกเด้ เพราะว่าเอาดินบล็อกย่านมันลุมันแตก เอาดินจี่เลย เอาดินจี่แล้วก็โบกหนาอีกบัดนี้ เอาแบบแข็งแรงที่สุดเลยนะ เหล็กก็เหล็กใหญ่เลย เหล็กใหญ่สุดเลยนะ อันเฮ็ดเทคานก็ได้ ถือว่าเอาแบบมาตรฐานเลยพี่น้อง มาตรฐานเนาะ มาตรฐานเฮ็ดแบบคักแล้วนะ เฮ็ดแบบคักๆเลย เฮ็ดแบบสุดๆเลย เพื่อว่าบ่ให้เสียอีก เฮ็ดแล้วเฮ็ดแล้วเลย นี่ก็เป็นตู้ยุงนี่พี่น้อง ตู้ยุงเด้อนี่ นี่ เป็นกะนี่แหละมันนะ ส่ำนี้บ่ได้ยากดอก ตู้เอ้ย ข้อยเฮ็ดเอาเก่งข้อยนะ เป็นหมดก่อนนะ แม่นตู้เอ้ย มันนะ มันก็กำลังเฮ็ดนั่งฮ้าน เพิ่นอธิบาย เวลาเฮาก่อสูง เฮาต้องเฮ็ดนั่งฮ้านให้ตู้ คันเฮาบ่เฮ็ดสูงนี่ โอ้ย ก่อบ่ได้ ก่อยาก เพิ่นนะ โอ้ ตู้สิทธิ์ก็เลย โอ้ ซั่นบ่ตู้ แม่น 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 เพิ่นนะ มันกำลังตอกเลยนี่ เอามาไม้เรียงกันทางหลังนะทุกคน ไม้สี่ห้าอันเรียงกันทางหลังนะ ก็คือว่ากำลังเฮ็ดนั่งฮ้านพี่น้องเอ้ยเนาะ ตู้ยุงก็ส่องหันส่องนี่ โอ้ย แน่นแล้วตู้ แน่นแล้วอันนี้ ตัดภาพมามื้อนี้ บัดนี้พี่น้อง มื้อนี้หากอาบน้ำมา หากอาบน้ำนะ นุ่งแต่เป็นเพิด อะ ถือยาลูกหละ ถือยาป้าลุงไว้ อะ ถือยาดิ อยากนอนแน่พี่น้องเอ้ย อยากนอนแน่ อารมณ์บ่ดีแน่ บ่ยิ้มแน่ดิ อยากไห้เลยสิ ไปนอน ไปนอน เพิ่นว่า อันนี้ก็เป็นอัน เป็นฮ้าน เป็นฮ้านขายยาพี่น้องเอ้ยเนาะ เป็นฮ้านขายยาของยายสอน อันนี้ก็ได้ ยาแก้ปวด ยาดีเจ็บท้อง มันหยังเนาะ ขายให้นำบ้านเฮานี่แหละ พอได้แก้ไข เจ็บเป็นกลางค่ำกลางคืน พอได้มาซื้อหืดซื้อยานำ นี่ก็มื้อนี้พี่น้องเอ้ย ตัดผมทรงใหม่ เพิ่นตัดใหม่ อยากให้พ่ออุ้ม อยากให้พ่ออุ้ม พ่อบัดค้า บัดนี้ค่าถ่ายคลิปแน่ ค่าซื้อข้าวแน่ คันคายแน่เนาะ ก็เลยให้เพิ่นอยู่กับแม่เพิ่น กับป้าเพิ่นเนาะ เอา หลังจากไปหยอกลูกแล้ว ทุกคน หยอกลูกแล้ว แล้วก็มาเบิ่งตู้ยุงเฮ็ดอันนี้ต่อนี่เนาะ ตัดภาพมาก็ได้ มาเบิ่งตู้ยุงเฮ็ดอันนี้ต่อ แต่ว่ามีลูกค้ามาขายข้าวพี่น้อง มีลูกค้ามาขายข้าว ก็เลยมาซื้อข้าวก่อนนี่ ลูกค้าเอาข้าวมาเต็มรถเนาะ รอบนี้ นี่ ถือว่าพนักงานเฮาเสิร์ฟถึงที่แล้วนะทุกคนเนาะ ถึงที่เลย นี่ จักโล จักโล นี่เฮาก็จดไว้บัดนี้ ลูกค้า อันพนักงานเฮาก็เอาลงนี่ เฮาก็เอาจักไว้จด ถ่าย FC เบิ่งวิธีการทำงานแต่ละมื้อของตู้สิทธิ์เนาะ ถือว่าเพิ่นเอามาหลายสอบเลยพี่น้องคันนี้ เบิดคันรถที่เฮาเห็นนี่ ตู้สิทธิ์จื่อบ่ผิดเพิ่นได้อยู่ประมาณ 3 ล้านปลายเด้อพี่น้องเด้อ 3 ล้านปลายกีบเนาะ ก็ประมาณ 5,000 6,000 เนาะ ประมาณนั้นแหละ หลังจากนั้นซื้อข้าวแล้วก็ตัดภาพมาอีกพี่น้อง เปิดภาพมาก็วิชาการเนาะ เพิ่นกำลังปรึกษากัน เฮ็ดแนวใดก็ ตู้ยุงว่านะ ตู้ยุงกับตู้นี่เนาะ เฮาเฮ็ดแนวใด เฮาต้องเฮ็ดหัวขั้นไดขึ้นไปเทิงบ่ได้ตู้เอ้ย อาจารย์เฮาก่อบ่เทิงเด้อ โอเค โอเค เพิ่นว่า เฒ่าเสือลาย เว้ากับตู้ยุงเนาะ กำลังปรึกษากันพี่น้องเอ้ย เพิ่นแนมมาเบิ่งกล้อง โอ้ย ตู้สิทธิ์ เจ้าคือลักถ่ายไว้นี่ตู้นะ ข้อยกำลังปรึกษากันเด้อตู้ ว่าสิเฮ็ดจั่งใดเด้อตู้เอ้ยนะ สิเฮ็ดให้มันงามให้มันแน่นนี่ พากย์เสียงตู้ยุงเนาะพี่น้องเนาะ ตู้ยุงก็เป็นไข้พี่น้องเอ้ย เห็นบ่ เพิ่นอันเอานั่นติดคออยู่หั่นน่ะ งานนี่ก็มอบให้ตู้ยุงอีกเนาะ ตู้ยุงเบิ่งนำ เพราะว่าตู้ยุงนี่เป็นลูกเอื้อยลูกน้องกับตู้สิทธิ์เด้ ส่ำว่ามีหยังก็เบิ่งแยงให้กันนะพี่น้องเนาะ ตู้ยุงลาวก็ติดตามงานเนาะ เบิ่งนำช่างผู้เพิ่นเฮาจ้างมาหั่นนะ นี่กำลังปรึกษากัน อันนี้ก็ปรึกษากันต่างๆนานาเนาะ เรื่องบอกให้ตู้ยุงกำชับเนาะ เฮ็ดให้มันแน่นหนา เรื่องเครื่องเปลืองยามัน ปูนหินหยังยามัน แต่ขอแต่ให้แน่นให้แข็งแรง บอกเพิ่น นี่อยู่เทิงเพิ่นก็กำลังแทกนะ กำลังแทกว่าสิเทคานอีกบ่อนใดหั้นนะพี่น้อง เพราะว่าเทคานนี่สิเทขึ้นไปจนสุดเลยเด้ เทห่างหน่อยหนึ่ง เทหน่อยหนึ่ง เท เพราะว่าให้มันแข็งแรงเด้ นี่ตัวเก่าอันนี้ ตัวเก่านี่เฮาสิขั่วออกนี่ ตู้ยุงว่า เฮาสิขั่วออก ตัวเก่านี่ขั่วออกเนาะ ขั่วออก ขั่วออก ขั่วออกแล้วก็ก่อเลยบาดนี้ ก่อขยายออก พวกสังกะสีตัวเก่านี่เอาออกเบิด ฝาอันเก่านี่ นี่ ตู้ยุงสิเอาออกเบิดตัวนี้ เอาออกเบิดเนาะ ก่อกวมเลยบาดนี้ลาวว่า เด้ คือสิเข้าใจเนาะ ตู้ยุงว่า เด้พี่น้องเอ้ย นี่แหละทุกคนเลยเนาะ นี่ขยายโฮงสี ในใจอยากขยายติดกับเฮือนสีบัวเลยแหละทุกคน ทีแรกนะ แต่ว่าเพิ่นว่าขะลำเนาะ เพิ่นว่าขะลำก็เลยว่า ผู้ใหญ่เพิ่นว่าได้ก็ว่าไปตามเพิ่นนี่ ช่างเพิ่นนี่ก็ เพิ่นกำลังเตรียมสิเอาอันน่ะ เอาเหล็กเอาหยังมาปาดมาตัดนะนี่ กำลังต่อไฟ กำลังต่อไฟออกมานี่ เตรียมตัวตัดเหล็ก เชื่อมเหล็ก สิเฮ็ดโครงทางเทิงอันนี้พี่น้องเนาะ ถือว่าไวอยู่ ทีมงานชุดนี้ก็ได้เนาะ เอาช่างในบ้านโคกเองนี่แหละพี่น้องเอ้ย เฮ็ดนะ บ่ได้เอาทางอื่นทางไกลดอก เอาบ้านโคกเอง เพราะว่ามันใกล้ ยามพักเที่ยงเพิ่นก็เมือกินข้าวอยู่เฮือนเพิ่นเนาะ เฮาก็บ่ได้เปลืองหลาย คันช่างมาแต่ทางอื่นบัดสิได้จ้างหลายอันหลายอย่างแน่เนาะ นี่ตู้ยุงก็กำลังลงมือตอก ปก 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 ปกอีกเนาะ อันนี้เพิ่นสิตอกเฮ็ดหยังเด้ อันนี้เพิ่นสิเทคานบ่ หรือว่าแนวใดเนาะ ตัวนี้เนาะ อ้าว นี่แหละพี่น้อง ภาพบรรยากาศยามเช้า เวียกงานที่ตู้สิทธิ์ต้องได้เบิ่ง ได้เฮ็ดในแต่ละมื้อเนาะ มื้อใดที่ว่าบ่ได้ไปหาน้องมะนาวก็ได้พี่น้องเอ้ยเนาะ หลายเวียกนะทุกคนเอ้ย หลาย หลายเวียกหลายงานหลายแนว บ่ได้นั่งบ่ได้นอนอยู่ดอกพี่น้องเอ้ย เห็นบ่ เวียกงานนะ นี่แหละจั่งว่าอยากให้น้องมะนาวกับผัวเนาะ สู้ๆ พี่น้องเอ้ย มันบ่มีหยังที่ว่าได้มาง่ายๆ เนาะ มันบ่มีอิหยังที่ได้มาง่ายๆ พี่น้องเอ้ย นี่ลูกค้าก็มาอีกแล้วพี่น้องนี่ มาอีกรถหนึ่งนี่ เต็มรถอะเนี้ย มาเลยพู้น ไปแล้ว ตอก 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 มาแล้ว ตู้สิทธิ์ก็สิได้ไปเบิ่งนำได้บัดนี้ นี่ เต็มรถทุกคนเอ้ย นี่ บ่ได้ขาดได้ลูกค้านะ สาธุอยู่พี่น้องเอ้ยเนาะ มูลมา มูลมา อะไรกินบ่บกจกบ่ลง ลูกค้านะมาทุกมื้อเนาะ นี่ อันนี้ก็เป็นบริเวณเฮือนซานที่เฮาซื้อใหม่ พุ้นแหละแม่นเบิด หลังตัวนี้ก็แม่นหลังตัวใหม่นะพี่น้อง แล้วก็สุดฝาพุ้นแหละ อันนี้ตู้สิทธิ์สิบอกนี่ แล้วก็เฮือนไม้ตัวนั้นแน่ แล้วก็เฮือนตัวสีบัวนี่แน่พี่น้อง นี่ แล้วก็พุ้นแหละจนสุดทางตัวพุ้นเนาะ แต่ละมื้อ โอ้ย พี่น้องเอ้ย ตื่นเช้ามาก็แล่นใส่เวียก นี่ ตู้ยุง ลาวเห็นกล้องบ่ได้เลยตู้ยุงนะพี่น้อง ลาวอยากแนมเบิ่งกล้องลาวได้ตู้ยุงนี่ เวียกตู้ยุงพี่น้องเอ้ย มอบให้ลาว ลาวก็นี่แหละ เฮ็ดไปแต่ละมื้อนี่นะ คนเฮาเนาะ ต้องสู้กับเวียกกับงาน ต้องเฮ็ด เนาะ บ่มีหยังสิได้มาง่ายๆ เลยพี่น้องเอ้ย ต้องเมื่อย ต้องสู้ ต้องซน นี่แหละจั่งว่าให้กำลังใจมะนาวกับผัวแต่ละมื้อ ถ้าบ่สู้บ่ได้เด้เนาะทุกคนเนาะ เฮาสิคองคอยวาสนาบ่ได้เด้ นี่ เอา สิประมาณนี้แหละพี่น้อง คลิปนี้ก็ได้ ตุสิทธิ์ก็สิได้ขอตัวจบลงเพียงส่ำนี้เด้อพี่น้องเอ้ยเนาะ ขอบบุญขอบคุณ FC ทุกคนทุกท่านที่คอยติดตามรับชมเด้อพี่น้อง และเป็นกำลังใจให้เนาะ ขอให้ทุกคนทุกท่านอยู่ดีมีแฮง สุขภาพแข็งแรง บุญรักษาเทวดาคุ้มครองเด้อพี่น้อง เงินไหลนองทองไหลเข้าพี่น้องเอ้ยเนาะ เดินทางไปไสมาไสก็ขอให้ตลอดปลอดภัยเนาะ เอา สุดท้ายนี้ตุสิทธิ์ก็สิได้ขอกล่าวคำอำลาเนาะพี่น้องเอ้ย ก็สิได้ขอกล่าวคำว่า สบายดี สบายดีเด้อ เบิดสู่คู่สู่คนพี่น้องเอ้ย บ๊ายบาย